叫老夫伤心开怀。啊，武媚娘。 相爷。 何不为老夫歌舞一番？ 是。 来来来，武媚娘。哈哈哈哈哈哈！来。禀相爷，传旨湖心亭。好，速速弄案，玩赏一番。 相爷有令，速速弄案，玩赏一番，闲人一律回避。 闲人一律回避。啊，武媚娘，快为老夫玩赏一番。 让我进去，让我进去。何人喧哗？太学生裴僧勤。好你个裴僧勤，相爷在此有务，还不快快回避？我要面见相爷。休得啰嗦，如若不走，我叫你对不起。 慢，又是这个裴僧勤。他屡次上书参奏于我，怎奈流女之辈，阴犯泰山。今日我倒要见识见识于他，让他过来。 相爷恩准，上前回话。 多谢了。孤身赴难赴一场，三生当世都强梁。 内罪不算难阻挡，无颜与世做文章。 沧海横流沉沦殇，玉石同山暗成霜。与狼共舞路途长，有天亦会少年郎。 啊，嘿，相公，你的大名老夫久仰啊，你面见老夫有何话讲？ 请问相爷，方今援兵南下，襄樊两地岌岌可危，相爷不闻不问，却在此逍遥游舞，有何所思，有何所想啊？ 狂生大胆！ 难得裴相公身怀一颗忧国之心，援兵南下，无非是想割几块地，要一些牛羊，何须大惊小怪？ 荒谬绝伦，世所少见。依相爷之言，大好河山可拱手于敌，任其践踏蹂躏，你做的是哪家的相爷？ 哈哈哈哈哈哈！问得好，裴相公，一句戏言何必当真？实言相告，违抗援兵，老夫已召集人马，终日操练，不时出兵，与援兵决于四川。 掩人耳目，欲盖弥彰。假相爷，当初你毒死韩阳，密派心腹前往援军，巧休假，班师之时却谎言凯旋，因而你步步高升。今日之事，又何尝不是一样无路啊？ 裴相公，你可知读书之人只要为上，过问政事实乃禁忌。我看你仪表堂堂，月色过人，切莫自毁前程，辜负了满腹的文章啊！一意孤行扬长进，人生何苦比不平？人生自古一圈冰，特立芙蓉志难成。我更自欺欺天心，绝不苟且贪一生。休看你位高权重掌征兵，肆意妄为一自轻。你可知朗朗乾坤月有情，是非曲直差分明。哦，过眼民俗难清，那和平精，四大皇帝千秋万代，千秋万代。且慢！初生之兔，血气方刚，一番忠言，是敌不过的。 相爷。 字字句句，老夫铭记在心。本相公，老夫今日请你到府上一聚，你我推心置腹，好好地谈谈心啊。 谢相爷。 请。 终于到。凭栏望月，思绪纷串，真乃其乐无穷啊！ 啊，不不不不不，为娘不敢。 哎，对月静思，一诉情怀，此乃其乐无穷嘛。 啊，相爷。 为娘，今日有舞，老夫忽有一事，感触于怀。趁着月色良宵，老夫要与你好好谈谈心啊。 啊，相爷请讲。 为娘，自你进得府来，深得老夫的欢心。虽然老夫身边姬妾如云，但在老夫心中，你是我唯一的红颜知己呀。唉，无奈流光飞逝，岁月不饶人呐。如今老夫已年过半百，风烛残年，你却青春依旧，光彩照人。虽然老夫对你钟爱有加， 相爷， 却实在是不忍心再误你的青春年华呀。 相爷。 你可知白夫其人吗？ 白夫？啊，相爷所指，可是唐朝大诗人白居易吗？ 正是那个白居易，难得呀，难得！他生到晚年，写出当发佳期，册副欢家，连他最钟爱的有蝇头口之称的樊淑，有杨柳腰之谓的小宛，也无一例外，一时成为千古佳话。 哦，相爷。 为娘，老夫是风中烛香将尽，亦无力再消愁此分欢春。托凭你对老夫鱼水情分，一场梨花之交，留此芳春。 相爷此话从何说起？ 为娘，我来问你，今日游舞，你对那少年可是有意呀？ 相爷，相爷，为娘与那少年素不相识，何来有意？ 既是无意，却为何顾盼生辉，眉目传情，可称美哉呀，少年！ 美哉，少年！啊，相爷！啊，相爷，相爷，你听错了。为娘见青山叠翠，秋风里，才出言赞叹美哉高石云。 总算是么？ 可是为娘不敢从命。 不敢从命？你不敢从命也配？为娘啊，为娘，这就是你的不是了。老夫为了你的婚事，煞费苦心，你竟敢不从老夫之命。 相爷恕无要事，为娘告退。 转来！老夫素来一言九鼎，说一不二，这门亲事就由老夫做主。 相爷。 口不应诺，心驰神往，半推半就，假意推辞。老夫钟爱于你，也是看中你这迷人之处啊。 相爷你。 啊，哦，哦，为娘，为娘，为娘。来，替为娘梳妆打扮。娘啊，李为娘，老夫征兵，饿脱之策，岂用一姓之臣？你是咎由自取。 此恨绵绵，此恨绵绵，永难消。案情一一诉来。 潘爷，潘爷，容禀。李为娘家住在临安城内，3年前失丧亲，不胜伤悲。尽孝道葬双亲，负债累累。为的这十家福，一生苍白。家世道人面兽，狼心狗肺。李为娘受尽凌辱官场惨。有媳妇见少年英勇无畏，气昂昂义凛凛痛出奸臣。为娘我是磨牙鬼神经胚，转念脱口出心扉。你赞他什么？我赞他美哉呀，少年。美哉呀，少年。那么后来呢？一句话，洒下河东无聊哉。出自王维无辜的为娘。沉冤归。好一个刚烈的李为娘，赐你阴阳宝扇，助你救出佩生。 谢潘爷。李为娘，你身为黄泉之客，这久陪之事，务必在天明前了断，如若不从， 又便怎样？ 鸡鸣之后，这阴阳宝扇就会失去法力，难以除迷，你要记下了。 哦，鸡鸣之后，这阴阳宝扇就会失去法力么？为娘记下了。 拿去吧。 谢太爷，谢太爷，谢太 久陪去哉。裴相公，你不必惊慌，我…… 我与你素不相识，深更半夜，你到此则甚呐？ 我有要事相告，裴相公，快快开门。 不，男女授受不亲，你还是快走吧。哪里来的风啊？ 裴相公。 啊，你怎么进来了？ 裴相公，万福。 不孝。 不孝，谁不孝？ 咦，哼，他倒大模大样地坐下了。哦，我明白了，定是那贾似道使用美人之计，派你前来加害于我。 裴相公是哪里话来？贾似道要害你，易如反掌，何必我来？ 哪里？ 我是前来救你的。 哼，你来救我？哈哈哈哈哈哈！你我陌路无交往，出言相救不敢当。 同在天涯似飘荡，相扶相救理应当。 尔与我在尘世上，三救九沉一片荒。 有人杀身斗金镶，有人相救美在少年郎。 你到底是什么人？ 裴相公，你还认识我吗？ 你是？ 那日游湖，裴相公不为权势，怒出尖责，是我。 莫非你就是那口出渣言的女子？ 正是。 哎呀呀呀呀呀呀！不知大姐尊姓芳名？ 啊，奴家李为娘。 李为娘，方才小生多有冒犯，万望恕罪。 裴相公不必多礼。 啊，大姐，请坐。 裴相公，请坐。 大姐，那贾似道阴险毒辣，娘命成奸，那日小生通策于他，竟相求假意要我入府，实是与我促膝长谈。谁知刚进府门，他就将我囚禁在这红梅阁。 好险恶的贾似道！裴相公，那日因我赠你一言，那老贼他就将我…… 怎么？ 啊，百般拷打。 他打你了？ 打得我遍体鳞伤。 好。要上书朝廷，撺掇老臣。只是我身遭囚禁，无能为力呀。 啊，裴相公不必忧虑，为娘今晚前来，就是为了救你逃出贾府。 啊，嗨，这回一夜，那老贼已将你打得遍体鳞伤，实在放我逃走，他岂不要将你杀死？小生若得不死，就定当相救于你。 裴相公，为娘今生并无他愿，只望能救你逃出贾府，纵然被老贼杀死，我也心甘情愿呐。 大姐，茫茫人世，人心未悔，我确有权势出卖良心，我见利忘义，卖友求荣。像大姐这般所作所为，在这俗世之中，怎奈少见也。只是你身膺虎狱，受尽欺凌。哎，何不你我一同逃出虎口？ 你要我一起逃走吗？ 正是。 不，不，不。想我李为娘，孤苦伶仃，无依无靠。茫茫人世，纵然逃出贾府，也无立身之地呀。 那你就随我。 随你什么？ 这，哎，为娘。你为我受尽欺凌遭你为我不顾生死上囚房，你为我不畏虎狼扛强梁，呀，你敢当舍身救我少年郎。为娘，你怎么了？ 嘘。为娘。 贾环，被生擒进府来，外面可有动静？ 风平浪静， 如此 可以下手了。 好，今日三更，在那红梅阁内，将被生擒治了。 是。 哎呀，不好！裴相公，今晚三更时分，那老贼就要派人前来刺杀于你。 他果然下毒手了。贾似道啊，好贼子，你能杀得了我裴生卿一人，可杀不尽、斩不尽天下的苍生。 裴相公，杀你之人就要前来，快随我走吧。 为娘，我若与你同走，被贼子一上，岂非累你一死？ 累我一死？说什么累我一死？是叫我一死。 一死什么？ 一死， 一死什么啊？ 想开口是难开口，千言万语涌心头。 为娘。 为娘生生一只鬼，何必叫他一天游？ 为娘，你到底想说什么呀？ 啊，裴相公，事不宜迟，无需多问，快随我走吧。 不，裴生决不连累于你。 哎呀，真是个书呆子，快走吧。 不，裴生我一人做事一人当。为娘，你还是伺机逃生去吧。 裴相公。 去吧，去吧。 裴相公，你看我是人还是鬼呀？ 哎呀呀呀呀！情急之间，何出戏言呐？ 并非戏言，实言相告，我乃是个屈死的冤 哎，你影若有影，言难有声，明明是人，怎说是鬼呀？ 哎呀，好不明白的书生！你想，这红梅阁内外重重有锁，我若不是鬼，怎能破门而入？我若不是鬼，怎会知道今晚三更那老贼就要派人前来刺杀于你？那日因我赞你一言，美哉呀少年，那老贼他就一计， 一计， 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 就一计将我刺死了。 哎呀！哎呀，裴相公，快走！招祸，刀下毙命，刀下毙命。为娘！声声泪。他虎口有眼目张胆行为。苍天啊，苍天！你为何，你为何不给天亮天天亮？你为何天给亮是天天黑？济公，济公啊！你为何不解为娘心中怨？你为何自作为孽归乡愁？宝扇呐，宝扇！你为何不助为娘辞闺门？你为何发力一去不再回？李为娘。 慧英。 李为娘，既已天降命，你虽救不出培生，但念你心地善良，青春貌美，我已求得阎王恩准，让你还阳人间。 谢阎王，谢潘爷。哎呀，不，此刻培生定落奸臣魔掌，若不及时相救，培生他定遭杀害。潘爷，求潘爷还阴阳宝扇与法力，使为娘立时见日救出培生。 李为娘，得救培生固然要紧，只是你若错过这还阳时辰，就永世难以重返人世了啊！ 哎呀，潘爷呀！归魂还阳，实乃千载难逢、万载难遇的旷世奇缘。只是为娘还得阳去，实乃一介俗女，如何治得了奸佞，救得了培生？ 这…… 潘爷呀！想我李为娘，惨遭贾似道千般折磨，万般势利，早已不在乎是生是死，是人是鬼。可那培生青春年少，满腹志向，意气风发，前程似锦呐！潘爷，只要能救出培生，为娘我在所不辞。这阴曹地府，虽是为娘的家，我此心李为娘。为娘恩情，感天动地，耿耿此心，夫复何言？总归朝。孤魂野鬼。 相爷。 吓死他，这战战兢兢。乾坤牢。孰人孰鬼两昭彰，今生正义张发忙。乾坤朗朗，青天蓝蓝，是我。